손 뒤로 펴고 안녕하세요 안녕하세요 우리 함께 노래 불러요 안녕하세요 안녕하세요 우리 함께 노래 불러요 아유 감사합니다. 다시 한번 인사드리도록 하겠습니다. 저는 장구 치면서 노래하는 가수 장구씨 박서진입니다. 안녕하세요. 이렇게 정말 많은 분들이 모이셨는데 어제까지만 해도 비가 정말 많이 와가지고 큰일 날까 걱정했는데 오늘은 다행히 비가 안 와서 다행인 것 같습니다. 오늘 토마토 축제 박서진 잘한다 생각하시면 큰 박수 한번 치겠어요? 아유 감사합니다. 감사합니다. 이렇게 뜻깊은 자리에 초대해 주셔서 진심으로 감사드리고 정말 많은 분들이 모이셨네요. 아유 감사합니다. 오늘 앞에 노래 부르는 가수분을 보고 제가 좀 충격을 많이 받아가지고 와 세상에 무대에서 앞구르기를 2번 하시는 옆구르기를 2번 하시는 분은 눈 달리고 처음 봤어요. 그러면서 저도 생각한 게 있습니다. 아, 나도 이제 초심을 찾아야겠구나. 너무 초심을 안 찾고 헐렁헐렁 노래를 불렀다. 저분을 보니까 나도 열심히 하겠다는 생각을 들어서 나도 옆구르기를 하면서 노래를 할 수도 있고 안 할 수도 있고 첫 곡으로 송혜 선생님의 나팔꽃 인생 들려드렸고요. 계속해서 이번에는 박서진의 노래를 한 곡 더 들려드리도록 하겠습니다. 진아야 들려드릴게요. 박수만 주세요. 이제는 마음이 들려 곁에 없지만 그래도 나는 아직도 나는 사랑을 떠났지만 오늘도 어김없이 밤을 설치해 그저께만도 어저께만도 진아야 진아야 진아야
감사합니다. 진아야 노래 괜찮아요? 여러분들이 앞으로 많이 많이 사랑해 주신다면 더욱더 사랑받는 노래가 되지 않을까 생각합니다. 앞으로도 진아야 많이 많이 사랑해 주시고 이제 조금 있으면 9월 달에 신곡이 나오거든요. 신곡이 나오면 그때도 많은 사랑 부탁드리겠습니다. 앵콜 하셨어요? 근데 다들 토마토는 좀 드셨어요? 집에 가실 때 토마토도 많이 사가고, 토마토가 황암 작용에도 좋고 비타민C가 풍부해가지고 피부 미용에도 좋고 황산화 작용에 출나가지고 어디에도 다 좋다고 합니다. 그러니까 토마토 많이 드시고 건강해지시고, 저도 토마토를 많이 먹어서 그런지 피부가 좋아지는 것 같아요. 최고다! 저 선물이에요? 저 주시는 감사합니다. 토마토예요? 감사합니다. 감사합니다. 토마토가 직접 딴 거예요? 원래 선물 감사합니다. 감사합니다. 토마토 2개 득템. 잘 먹을게요. 감사해요. 아유, 더려지겠네. 내가 이제 내년이면 32살이에요. 벌써 이만큼이나 먹어가지고 진짜 세월이 왜 이렇게 빠른지 모르겠고, 2025년도 이제 내 4개월밖에 안 남았어요. 이게 날짜가 왜 이렇게 빠른지 모르겠네 진짜. 옛날에 어른들이 말이 10대에는 10kg로 가고 20대는 20kg로 가고 30대는 30kg로 가고 40대는 40kg 간다더니 진짜 30대 되니까 이렇게 뭐 엑셀을 밟은 것처럼 쑥 세월이 많이 가는지 모르겠어요. 잡담 그만하고 노래나 하겠습니다. 얼마 전에 제가 현역가왕에서 우승을 했습니다. 그래서 현역가왕에서 불렀던 노래를 들려드릴까 하는데, 노래 제목은 광대이고요. 여러분들이 많이 많이 사랑해 주시면 감사하겠습니다. 광대 들려드릴게요. 남들이야 즐거워서 껄껄 웃지만 모두들 신나서 춤을 추지만 난 몰래 아픈 사연 가슴에 안고 웃으며 노래한다. 토마토 축제에서
예! 지금부터 한 곡 한 곡 들려드린 것보다 여러 곡 묶어서 메들리를 들려드릴 테니까 아시는 곡이 나오면 큰 소리 따라 불러주시고 두 손을 박수 주시고 앉은 자리 성동이만 시루시루 들으시면 감사하겠습니다. 준비되셨어요? 정말 준비되셨어요? Let's go! 이 정도 빛에 말을 내린 나그네 해가 졌다 쉬지 말고 발끝에 물어 꿈의 어리를 행성 찾아가더라 좋다 물에 치는 행성 찾아가더라 산불꽃이 필 때면 돌아가고 나너 내 사랑 숨소리를 도망칠 모르고 서쪽 하늘 문틈을 새로 새겨드는 바람에 떨어진 꽃 냄새가 나를 울리네 다시 하나 둘셋 행성 가야 해 술을 찾아가야 해 더 큰 소리로 순이 정답을 숫자 찾아가야 해 누가 이런 사람을 본 적이 있나요 나이는 18 이름은 순이 좋다 신나십니까 신나신다는 소리 질러 같은데 하늘 세월 막을 수는 없지 않느냐 청춘아 배불러 내 청춘아 어디 하느냐 안 그러기 싫대 근데 정말 마지막으로 들려드리고 저는 인사드려야 되는데 남은 시간도 즐거운 시간 되시고 행복한 시간 되시고 에? 뭐라고요? 내려오라고!
곡 더 하려고 했어. 이게 마지막 곡. 이제 정말 마지막 곡 들려드리고 인사를 드려야 되는데 어이구야 세상에 물이 흘러버렸네. 앞으로도 박서진 많이 사랑해주시고 박서진이 떠난 뒤에 박서진이 더 보고 싶다 하시면 매주 토요일 살림남 본방사수 해주시면 감사하겠습니다. 그리고 9월달부터 한일가왕전이라고 현역가왕에서 대한민국 대표 7명을 뽑았잖아요. 그리고 일본에서도 7명을 뽑았습니다. 그래서 한국 대 일본 대결을 하는 게 9월부터 방송이 된대요. 그러니까 여러분들 많이 사랑해주시고 한국팀 많이 응원해주시면 감사하겠습니다. 이제 정말 마지막 곡 들려드리고 저는 인사를 드려야 되는데요. 남은 시간도 즐거운 시간 되시고 행복한 시간 되시고